오늘 제1독서 요한일서 말씀 시작했는데 이렇게 말씀하고 계십니다. 사랑하는 여러분, 누구 거짓말쟁이입니까? 예수님께서 그리스도이심을 부인하는 사람이 아닙니까? 아버지와 하느님 부인하는 자가 곧 그리스도의 종입니다. 우리도 예수를 믿는다고 다 얘기합니다. 세례받음으로 성품을 믿는다고 또 기도할 때마다 또 미사 볼 때마다 예수 그리스도라고 인정하는 것입니다. 말로 인정하는 것은 아주 쉬운 일입니다. 예수 믿으면 바로 예수 그리스도라고 하긴 하지만 진짜 그분 그리스도를 인정하는 것인지 생각해 봐야 됩니다. 우리 행동으로 진짜 그리스도를 인정하는 것인가? 진짜 예수를 인정하는 것인가? 또 장비에서도 법이 보내고 그리스도이라고 말합니다. 할렐루야다 하게 되고 그걸 가지고 우리 생활 안에 예수만 하시는 생활, 예수 가지고 싶은 마음 아이서보다는 우리 생각대로 우리 원하는 대로 많이 행동하게 됩니다. 우리 생각 없이 행동 많이 하게 되고 또 생각 없이 말 많이 하게 되고 우리 개인 생각, 개인 감정, 개인 행동 하게 되고 진짜 우리 예수를 믿게 되면 예수 그리스도라고 하면은 말하기 전에 또 행동하기 전에 먼저 생각해봐야 진짜 이거 하나는 뜻인가, 예수 받는 일인가 생각해봐야 됩니다. 진짜되는 것은 한 번 세례 받고 그냥 생각 없이 사는 것이 아니라 계속 속상해서 진짜 다른 사람 배울 때, 되게 다른 말 할 때 진짜 예수 마음으로 하는 것인지 예수 그리스도로 인정하는 것인지 그렇게 해보면 합니다. 공식적으로 하는 것은 아주 쉬워합니다. 기도할 때 예수 그리스도라고 하고 진짜 생활 안에 진짜 이거 하는 뜻인지 아닌지 가끔씩 생각해봐야 돼요. 그리스도를 믿습니다 하는 사람, 교회에 많은 사람, 그리스도를 회의하는 일도 합니다. 어제 성모 마리아 세주일이었고 오늘도 복음의 요한 시험자에 대해서 요한에 대한 얘기가 나옵니다. 이두 다 우리 앞에 복음들입니다. 성모 마리아는 독특하게 결혼하기 전에 인식하고 싶은 마음 없었을 텐데 그가 함으로써 다른 사람 자기 나쁘게 판단하고 무슨 행위를 했다고 생각할 수 있게 했지만 자기 편안함, 제가 하고 싶은 대로보다는 진짜 하느님만 하는 건 무엇인가 생각하시고 제가 아이를 좀 기다려서 결혼한 후에 우리 남편과 결혼해서 아이 시켰으면 좋겠다고 하는 마음이 들지만은 자기도 남편 된 사람 잃어버릴 뻔했습니다. 잃어버릴지도 몰라가지고 자기도 아이도 다르지도 모르고 부모님한테 왕따 당할지도 몰라가지고 일찍하게 돌아가셨습니다. 어떻게 보면 자기 스스로 자기 생각대로 자기 편한 대로 생각하는 것입니다. 결혼해도 다시 같이 있을 텐데 어느 정도 안전하고 편한 생활 또 사회에서 인정받을 수 있는 생활 할 수 있었지만은
자기 생각하는 대로, 자기 편한 대로 하지 않고, 진짜 하는 뜻은 무엇인가? 하느님한테 부르셔갖고, 일반 집에 살지 않고, 밖에 광야에서, 살기 힘든 곳에 가서, 큰 소리 외치라. 미친 놈처럼 활동하라고 명령 받으시기 때문에 자기 편한 대로 하지 않고 하는 뜻은 무엇인가 생각해서 해주십니다. 그 구분 계속해서 별로 사제들하고 니와이도 바르사이 사람들 사람 많이 보내는데 보내지만 요한은 무시로 무식을 하나에서도 계속 자기 해야 하는 말 계속 하셨습니다. 실패자처럼 하는 것처럼 미친놈처럼 하는 것처럼 계속 하는 뜻을 하는 말씀을 경험하셨습니다. 이제 서로 보니까 아이 데려가야 된다, 먹으면 안 된다, 다 지는 걸 하나님께서 생각합니다. 몸으로 성당 안에서 받아들이게 하지 않고 밖에서 사회에서 무엇을 할 수 있을까? 요한은 성경 안에만 할 수 있었지만 그보다는 사회에 그게 긍정하게 되셨습니다. 모든 성지자들에게 자녀들에게 선교인들에게 이거 아니라 얘기하라고 어떻게 뭔가 어떻게 어떤가들은 좀 같은 역할을 하는 것입니다. 그리고 언제나 우리가 좀 부끄러워 이거 하면서 난 편한 생각을 했어요. 물론 나름대로 고지하겠지만 춥지도 아주 추워. 그래도 여기만큼 춥지 않습니다. 이런 나는 여기 있는 이유는 자기는 좀 오고 싶어서 편한 생각을 하지 않고 가끔씩 잊어봐서 사진 찍어주겠다. 그런 이유로 하는 것입니다. 내일 같이 여기서 입막해가지고 앉아서 기도하고 이게 아니라고 얘기하는 것은 어떻게 하는 사람 다 이상한다고 실질적으로 반대하는 사람도 있고 하는 것은 자기 생각대로 하는 것보다는 진짜 하는 뜻은 무엇일까 이렇게 생각해서 하느님한테 도움을 청하가지고 당신 뜻을 실천할 수 있게끔 이게 앉아서 반대하는 것까지는 어떻게 보면은 진짜 예의를 계속 했습니다. 입증하는 것은 고백하는 것입니다. 우리도 일반 생활 안에 내가 편한 대로 생각하는 것까지 않고 실제 어떤 상황에도 생각해서 우리한테 기대하는 건 무엇인가 그렇게 힘들어도 실천하고 삽니다. 우리 우리한테 많이 오늘 미소중에 특별하게 지속적으로 이 어떤 활동가들로 감사드리고 이 친구들에게 계속 지난 오픈과 요한하고 순방하게 모범으로만 보지 않고 여기서 어떤 가들로 모범으로 보고 자기를 하는 뜻을 알아줘서 힘든 생각을 하는데 우리도 그만큼 하지 못해도 얼마든지